기침 가래 잡는 천연 음식 5가지. 기침과 가래 때문에 밤잠 설치고 계신가요? 약 먹기 전 이 천연 음식부터 챙겨보세요. 구독과 좋아요는 저에게 큰 힘이 됩니다. 첫째, 무. 가래를 묽게 만들어 기침을 줄여줍니다. 둘째, 배. 기관지를 촉촉하게 해 기침 완화에 좋습니다. 셋째, 생강. 염증을 잡고 목을 따뜻하게 합니다. 넷째, 꿀. 목 점막을 보호해 기침을 잠재웁니다. 다섯째, 도라지. 사포닌 성분이 가래 배출을 도와줍니다. 기침이 시작될 때 이 5가지만 기억하세요.